พี่น้อง 70 ปีหมอลำปฐมบันเทิงศิลป์ ปีนี้ลำสองเรื่อง หนึ่งนางมโนรา สองลีลาวดี ซึ่งเป็นเรื่องในอดีตที่สร้างชื่อสร้างเสียงให้กับหมอลำปฐมบันเทิงศิลป์ พี่น้องเอ๋ย ตั้งแต่สมัยอีแม่ปฐมยังอยู่พุ้นน่ะ อีพ่อดาบ ส ก็เลยงัดขึ้นมาใหม่ เอามาแสดงอีกปีหนึ่ง บัดนี้นี่ผู้ใดสิรับบทผู้ใดแน่ เพราะว่าปฐมนี่ ศิลปินบางคนก็ เอ๊ะ เอฟซีก็สงสัย เอ๊ะ ยังอยู่บ่ เอ๊ะ หรือไปทางใดแล้วสินะ มื้อนี้อีพ่อดาบ ส มาแจกกลอนลำให้หลายผู้หลายคน เป็นที่ชัดเจนในหลายคนว่าใครอยู่ต่อ หรือพอส่ำนี้ พี่น้องเอ๋ย คนแรกข้อยเห็นลาวแจกกลอนลำให้นางเอกเหมียวเอ็มออน แม่พญาเหมียวเอ็มออน พี่น้องเอ๋ย ผู้นี้ต้องครูปฐม เพราะว่าอยู่ปฐมมายาวนาน บ่ไปไหนดอกเนี่ย พี่น้องเอ๋ย ตั้งแต่สมัยเป็นนางเอกจนมาฮอดเป็นแม่พญา สิเอากลอนมโนราให้เหมียวจั่งใด บอกว่าบ่ ให้ขอนำสิได้บ่ ว่าบทใดก็ขอแต่ให้ได้แสดง เหมียวสิได้เห็นแจ้งว่าสิได้เล่นบทใด คิดว่าคงถูกใจ ยิ้มน้อยยิ้มใหญ่เพราะบทนี้แน่นอนเด้อ ว่าซั่น สิรับบทใด รอติดตามตอนต่อไปกับนางเอกเหมียวเอ็มออน พี่น้องเอ๋ย อีกคู่หนึ่ง เบนกับต้น เบนอยู่ต้นก็ต้องอยู่ ต้นอยู่เบนก็ต้องอยู่ คู่หูดูโอ ตอนแรกก็สงสัยว่า เอ๊ะ ต้นสิไปเฮ็ดรถแห่เพชรโสธรบ่ หรือซะใดเนาะ ช่วงปิดวงน่ะ พี่น้องเอ๋ย บัดนี้ชัดเจนแล้วเด้อ แจกบทให้แล้ว ต้นกับเบนมาเอากลอนลำไปท่อง ได้เวลาแล้วต้องท่องไว้สู่คน เพราะว่าเบนกับต้นรับบทเป็นตัวหลัก บทและกลอนต้องหลายคัก ท่องโดนจั่งจำได้ 20 สิงหานัดไว้ว่าสิซ้อมประเดิมเรื่อง อย่าสะใช้เวลาเปลือง ฟ้าวท่องกลอน จื่อจำได้ ให้ลูกๆ เล็งเด้อ เล็งๆ เด้อ แจกกลอนให้แล้ว บนว่าซั่นว่า เบนกับต้นอยู่กับปฐมแน่นอน พี่น้องเอ๋ย เพราะว่ามื้อนั้นก็เห็นขึ้นป้ายเนาะ 27 กรกฎาคมที่ผ่านมาน่ะ ไปแสดงอยู่ร้านอาหารอีสานลำเพลินเตาปูนกว่า เบนก็ไปตั๊ว มีเบน มีต้นเนาะ นั่น ข้อยเห็น ว้าย นั่นๆๆ ข้อยเห็นแต้วสุจิตตาก็ไป พี่น้องเอ๋ย เอแล้ว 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 เอ แต้วสุจิตตาบ่ทันมาเอากลอนลำเทื่อพี่น้อง หรือว่าจั่งใด เพราะว่า เอ แต้วนี่ เอ แต้วยังอยู่บ่พี่น้อง ข้อยก็ได้แต่เอ ว่าแต้วยังอยู่บ่พี่น้องเอ๋ย แต่ว่านางเอกนี่ที่เห็นวางตัวไว้เด้อ ลีลาวดีนี่ รับบทโดยแบม สาลินี นางเอกใหม่ แล้วก็มโนรา รับบทโดยน้องยูริ พรทิตา พี่น้องเอ๋ย พระเอกตาอีนี่ข้อยเห็นซ้อมเป็นทั้งสีทน ซ้อมเป็นทั้งลีลาวดี ป๊าด คือมาซ้อมหลายบทแท้ อีพ่อลาวสิท่องทันบ่นี่ตาอีน่ะ พระเอกตาอีน่ะ แต่เห็นท่องสอง เห็นว่าบ่แม่นสิได้รับเป็นพระเอกทั้งสองเรื่องติพี่น้อง หรือว่าจั่งใด ต้องติดตามตอนต่อไป ติดตามตอนต่อไปเนาะ อีพ่อดาบ ส ลาวสิค่อยๆ เปิดดอกว่าผู้ใดเป็นผู้ใดพี่น้องเอ๋ย เสียงคือคนเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ